హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఏంటి హే గాయ్స్ అనకుండా హాయ్ ఫ్రెండ్స్ అనేసిందని అనుకుంటున్నారా? అవునండి, ఊరికే హే గాయ్స్ అంటే కూడా నాకు కూడా మంచిగా అనిపించట్లేదు. సో చిన్న చేంజ్ చేద్దాం అనేసి నేను హాయ్ ఫ్రెండ్స్ అనేసి స్టార్ట్ చేశాను అనమాట. చూద్దాం ఇది ఎట్లుంటుందో అనేసి. సో ఇది సండే రోజు అన్నమాట ఫ్రెండ్స్, అంటే నిన్నటి బ్లాగ్ అనమాట. మార్నింగ్ నేను లేట్గా లేచాను, తెలుసు కదా. సండే రోజు మనం ఎప్పుడైనా లేట్గానే లేస్తాము, ఎందుకంటే ఆ రోజు లీవ్ డే కాబట్టి. బద్ధకం డే కూడా అనొచ్చు దాన్ని. ఇన్ని రోజులు అంటే డ్యూటీకి వెళ్ళడం రావడం ఇవిటే మార్నింగ్ తొందరగా హడావిడిగా ఇవే అయిపోతుంటాయి కదా. సో ఒక సండే రోజే కదా మనము కొంచెము రిలాక్స్ అయ్యే దొరికే రోజు. సో ఇక్కడ నేను వంటింట్లోకి వచ్చేసాను అనమాట. ఇక్కడ బాసన్లు ఉంటాయి కదా, అంటే బౌళ్ళు ఉంటాయి కదా అండి. సో మమ్మీ అన్నీ కడిగేసి, అంటే మేము ఇక్కడ ఫ్లోర్ మీద పెట్టేసుకుంటాము. కడిగిన వెంటనే ఒక టబ్లో వేసేసుకొని ఆ వాటర్ అంతా పోయగానే ఇక్కడ టిఫిన్ బాక్సెస్, ఇంకా చిన్న డిష్ బాక్సెస్, ఇంకా ఇలాంటివి ఉంటాయి అనమాట. సో మేము అక్కడ బోర్లు ఇచ్చేసి ఉంచుతామన్నమాట, ఎందుకంటే వాటర్ అంతా పీల్చుకోవడానికి. ప్లస్ వాటర్ అంతా పోయినాక అందులో మనకు బౌల్ స్టాండ్ ఉంటుంది కదండి, సో అందులో పెట్టేస్తాను. ఇక టిఫిన్ బాక్సెస్ ఉంటేనేమో మనకు డైలీ లంచ్ బాక్సెస్కి తీసుకెళ్తాం కదండి నేను చెల్లె ఇళ్ళ. సో అవన్నీ అక్కడ ఉంటాయి అనమాట, చిన్న చిన్న మన కర్రీ బాక్సెస్ అలాంటివని అవన్నీ సదిరేస్తాను అనమాట. సో బాటిల్స్ ఇట్లా అన్నీ ఉంటే కూడా అక్కడ పెట్టేశాను. అక్కడ ఆ ప్లేస్ అనమాట, దానికి అక్కడ మిక్సీ ఉంటుంది, ఇంకా ఎల్లిగడ్డలు అలాంటివి చిన్న చిన్నవి ఏమన్నా ఉంటే అక్కడ అంటే ఆ బండ మీద పెట్టేస్తామన్నమాట. ఓకేనా. నెక్స్ట్ ఈరోజు నేను బ్రేక్ఫాస్ట్గా ఏం చేస్తున్నానంటే బ్రెడ్ ఆమ్లెట్ అనమాట. నాకు చాలా చాలా ఇష్టమైంది. లేట్ అయినా పర్వాలేదండి, చాలా ఇంట్రెస్టింగ్గా చేసుకుంటాను. కాకపోతే ఇక్కడ నేను ఏం చేశానంటే ఆనియన్స్ అనేది ఎక్కువ వేసాను, ఎగ్స్ తక్కువ వేసాను, 4 వేసాను, ఆనియన్స్ ఏమో 2 కోసాను అనమాట. సో ఈసారి కొంచెం డిసప్పాయింట్ అయ్యాను, ఎందుకంటే ఆనియన్స్ ఎక్కువ వేయడం వల్ల కొంచెము విరిగినట్టు అయిపోయిందనమాట. ఇక్కడ నేను అన్నీ రెడీ చేసేసుకుంటున్నాను, ప్రాసెస్లోకి వెళ్ళిపోదాము. సో మధ్యలో మాట్లాడతాను మళ్ళీ. ఇక్కడ ఏంటంటే 2 ఆనియన్స్ తీసుకున్నాను చిన్నవే. నెక్స్ట్ ఒకటి టమాటా తీసుకున్నాను, ఒకటే టమాటా ఉండేనండి, అంటే పెద్ద సైజులో ఉంది. దాన్ని నేను ఒక చిన్న ముక్కనే తీసుకుంటాను, హాఫ్ తీస్తాను, హాఫ్ మమ్మీకి ఏదైనా కర్రీలో వేస్తుంది అనమాట. నెక్స్ట్ ఇక్కడ నేను 2 మిర్చీస్ తీసుకున్నానండి. ఇప్పుడు ఇవన్నీ నేను చిన్నగా ముక్కలుగా కట్ చేస్తాను అనమాట. సో ఇక్కడ నేను జాగ్రత్తగా కట్ చేసుకుంటానండి, ఎందుకంటే ఎప్పుడు కట్ చేసినా కూడా ఇక్కడ ఫింగర్ ఉంటుంది కదనండి, బొటన వేలుది, అది కంపల్సరీ నాకు నెయిల్ అనేది కట్ అవుతూ ఉంటుంది అనమాట. సో నేను అందుకే ఎప్పుడు జాగ్రత్తగా, ఎప్పుడు కట్ చేసినా కూడా జాగ్రత్తగా కట్ చేస్తూ ఉంటాను. చాలా అంటే చాలా చిన్న ముక్కలుగా చేయాలి, బట్ నాకు అక్కడ లేట్గా లేచాను కదా, అప్పటికే 10:30 ఏమో అవుతుంది అన్నట్టు. సో ఫ్రెష్ అప్ అయిపోయాను, జస్ట్ ఫేస్ వాష్ చేసుకోలేదు అంతే. బ్రష్ వేసుకోగానే ఫేస్ వాష్ చేసుకోలేదు, అంటే అలోవీరా పెట్టుకుందాం అనేసి అలోవీరా పెట్టుకొని ఇక్కడ నేను అదే కోస్తున్నాను అనమాట. ఆనియన్స్ అనేది చాలా అంటే చాలా సన్న ముక్కలుగా కోసుకోవాలి. ఇది అనగా ఇంకా మిర్చీస్ ఉంటాయి కదండి, మిర్చీస్ కూడా మనము అంటే ఇట్లా అడ్డంగానే చాలా సన్నగా కోసుకోవాలన్నమాట. దాని తర్వాత టొమాటో అండి, టొమాటో కూడా చిన్న ముక్క చాలు మనకు, ఎక్కువ వేసుకోవద్దు. ఎక్కువ వేసుకున్నా కూడా కొంచెము బ్రెడ్ అనేది తీయ ఉంటుంది కదా, ఇది కూడా తీయగా అయిపోతుంది అనేసి చూసి వేసుకోండి అంతే. ఓకేనా. అందాదనే, ఇందులో కొలతలు ఇలాంటివి ఏం లేవు, ఇవి ఆటోమేటిక్గా మనకు అర్థమైపోతూనే ఉంటాయి. ఓకేనా. నెక్స్ట్ ఇక్కడ నేను ఫేస్కి అలోవీరా అనేది మార్నింగ్ కంపల్సరీ అప్లై చేసుకుంటానండి, ఎందుకంటే మనకు పింపుల్స్ అవుతాయి కదా. నాకు ఆల్రెడీ ఒకటి అయ్యింది చూడండి, అది కంపల్సరీ 2 మంత్స్కో 3 మంత్స్కి ఒకసారి అవుతూనే ఉంటుంది, అది పక్కా. ఎందుకంటే ఇప్పుడు నేను ఇంకా మజ్జిగ తాగట్లేదు, ఎందుకంటే చలికాలం కాబట్టి నేను మజ్జిగ అనేది బంద్ చేశాను. దానివల్ల కూడా వస్తుందన్నమాట. కొంచెం అప్పుడప్పుడు మనం నాన్ వెజ్ తింటాం కదా అండి, ఏమంటారు చికెన్ లాంటివి, ఎగ్స్ లాంటివి తింటాం కదా. సో దానివల్ల కూడా మనకు ఎప్పుడో ఒకటి రావడం సహజమే ఆయిల్ ఫేస్కి అయితే. సో ఇక్కడ నేను కంపల్సరీ అలోవీరా ఫేస్కి అప్లై చేసుకున్నాను అనమాట. అప్లై చేసుకున్నాక ఒక 10-15 మినిట్స్కి, లేకపోతే స్నానం చేసేటప్పుడు అలా ఇలా నేను ఫేస్ వాష్ చేసుకుంటాను అంతే. ఓకేనా. సో ఇంకా మన ఛానల్ని కనుక ఫస్ట్ టైం చూసినట్లయితే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.
ఇక్కడ నేను కొత్తిమీర కూడా తీసుకున్నానండి. కొత్తిమీర నీళ్ళల్లో నానబెడతాను కొంచెంసేపు, ఎందుకంటే అందులో ఏమన్నా డస్ట్ ఉంటుంది కదండి, మట్టి లాంటివి ఉంటాయి కదా, సో అవి కిందికి వచ్చేస్తాయి, అంటే నీళ్ళల్లో అడుగున ఉండిపోతుంది అనమాట. సో దాన్ని కూడా నేను పక్కన పెట్టేసుకున్నాను. సో ఇక్కడ ఏంటంటే 4 eggs తీసుకున్నాను. యాక్చువల్గా 5 తీసుకుందాం అనుకున్నాను. సో 4 eggs తీసుకున్నాను. అంటే పెద్ద చెల్లి లేకుండే, పెద్ద చెల్లి అంటే వేరే పని మీద బయటకు వెళ్ళి ఉండనమాట. అందుకనేసి డాడీ నేను మమ్మీ ఉన్నామనేసి ఎక్కువ చేసుకోలేదు ఫ్రెండ్స్, ఎక్కువ తినబుద్ధి కూడా కాదు ఇది. సో అందుకనేసి ఒక 4 or 5 చేసుకున్నట్టున్నాం అంతే. అంటే ఒక్కొక్కటి వచ్చేలాగా, ఒక్కొక్కరికి ఒక్కొక్కటి వచ్చేలాగా చేసుకున్నాను అనమాట. బట్ ఇంకోటి ఎక్స్ట్రానే చేశాను. ఎక్స్ట్రా చేసింది హాఫ్ చేసుకొని తిన్నాం అనమాట. సో టాపిక్లోకి వెళ్ళిపోదాము. ఇక్కడ స్పూన్ ప్లస్ హాఫ్ టీ స్పూను ఉప్పు వేసుకున్నాను. అలాగే ఇక్కడ హాఫ్ స్పూను కారము, కొంచెము టీ స్పూను మన పసుపు, ఇంకా ఒక హాఫ్ టీ స్పూను ధనియాల పౌడరు, కొంచెము స్పూను అంతా అంటే హాఫ్ టీ స్పూన్ అంతా అల్లము, అలాగే ఇక్కడ హాఫ్ టీ స్పూన్ అంతా గరం మసాలా అనమాట, ఇంట్లో వాడిందే నూరుకుని ఉంటుంది కదా. దాని తర్వాత బాగా బీట్ చేసుకున్నాక ఇప్పుడు ఇవి ఉన్నాయి కదా అండి, మనం కట్ చేసి పెట్టుకున్న టమాటా ముక్కలు, ఆనియన్స్, అలాగే మిర్చి, కొత్తిమీర ఉంది కదా అండి. సో అవన్నీ ఇందులో మిక్స్ చేసేసుకోవాలి. మిక్స్ చేసేసుకొని మంచిగా బీట్ చేసుకోవాలన్నమాట. ఎంత బీట్ చేసుకుంటే అంత మంచిది, ఎందుకంటే బాగా ఫ్లఫీగా వస్తుంది అనమాట. ఇలా చూడండి, ఇక్కడ నేను బీట్ కూడా చేసేసుకున్నాను. బీట్ చేసి పెట్టుకున్నాక ఇక్కడ ప్యాన్ ఉంటుంది కదా అండి. సో మాకు నాన్ స్టిక్ ప్యాన్ ఉండేది, బట్ అది ఖరాబ్ అయిపోయింది అనేసి ఇది యూజ్ చేస్తున్నాను. ఎక్కువ ఇక్కడ ఆమ్లెట్లు అవి యూజ్ చేసుకుంటాను కదా అండి. సో దాని మీదనే కొంచెం నెయ్యి అండి, ఇది కొన్ని బయట షాప్లో దొరుకుతుంది అనమాట, చేసింది కాదు. ఆ నెయ్యి ఇక్కడ వేసుకొని కొంచెం హీట్ అయినాక ఇప్పుడు బ్రెడ్ పీసెస్ ఉంటాయి కదండి, అది రెండు వైపులా దాన్ని మంచిగా కాల్చుకోవాలి. ఇంకోటి కూడా అలానే చేస్తున్నానండి మిగతాయి. సో కొంచెము నెయ్యి వేసి అది కొంచెం స్ప్రెడ్ చేసేసుకొని దాని తర్వాత బ్రెడ్ పీసెస్ అనేది మనము అంటే రెండు వైపులా మనము మంచిగా కాల్చుకోవాలి. బాగా మాడనీయకండి, ఎందుకంటే టేస్ట్ బాగోదు. ఓకేనా. నెక్స్ట్ దాని తర్వాత ఇప్పుడు ఎగ్ది ఉంటుంది కదా అండి. సో ఎగ్ బీట్ అవి బాగా చేసుకోవాలి, మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. బాగా బీట్ చేసుకుంటేనే మనకు అడుగులో ఏమన్నా ఛాన్స్ ఎక్కువ ఉంటుంది, కాబట్టి అడుగున ఏమన్నా ఉన్నా కూడా ఇందులో మిక్స్ అయిపోతుంది, కరుగుతుంది అనమాట. సో దాన్ని బాగా బీట్ చేసుకొని ఇక్కడ పెనం మీద కొంచెం ఆయిల్ కూడా పోసాము. ఆయిల్ పోసేసి మొత్తం స్ప్రెడ్ చేసుకున్నాక హీట్ అయిపోయాక ఇక్కడ నేను ఈ ఎగ్ది అనేది పోసుకున్నాను అనమాట. సో ఇక్కడ నేను చేసిన మిస్టేక్ ఏంటంటే ఆనియన్స్ బాగా కోసానండి. సో ఆనియన్స్ ఎక్కువ కొయ్యడం వల్ల అందులో స్ప్రెడ్ కాలేదు, కొంచెం ఏమంటారు చినిగినట్టు అయ్యిందంటే స్ప్రెడ్ కాలేదు, మొత్తము ముక్కలు అయినట్టుగా అనిపించింది. సో మీరు అట్లా చేయకండి, అందాలో చూసుకోండి. నాకు ఎందుకో ఆనియన్స్ అంటే బాగా ఇష్టం అండి, ఎందులో ఏదో బాగా చూస్తాను, బట్ ఎప్పుడు మిస్టేక్ చేయను, ఈసారి మిస్టేక్ అయిందనమాట. సో దీన్ని బ్రెడ్ పీసెస్ని ఇప్పుడు మనం నెయ్యిలో వేయించుకొని పెట్టుకున్నాం కదా, అది తీసేసుకొని రెండు దిక్కులా అందులోనే ఇట్లా అంటే అటు ఇటు అంటించాలి. సో నాకు ఇక్కడ అంటుకోవట్లేదు అనేసి ఏం చేస్తున్నానంటే ఇక్కడ మనకు ఉంటుంది కదా అండి కటోర్లో, మనం ఇప్పుడు బీట్ చేసుకొని పెట్టుకున్నాం కదా, సో అది కొంచెం తీసి దాని మీద వేసాను అనమాట. కొంతసేపటికి అయినాక మనము రివర్స్ తిప్పుకోవాలి. రివర్స్ తిప్పుకున్నాక అది మంచిగా అంటే మీడియం ఫ్లేమ్లోనే పెట్టుకోండి. మీడియం ఫ్లేమ్లో పెట్టుకొని అటు ఇటు కాల్చుకున్నాక దాన్ని తీసేసి ప్లేట్లో వేసేసుకోండి. ఓకేనా. నాకు ఫస్ట్ది నేను రికార్డ్ అయిందనుకున్నానండి, రికార్డ్ అయిందనుకొని నేను పెడితే అది రికార్డ్ కాలేదనేసి సెకండ్ నుంచి చూపెట్టాను. నెక్స్ట్ ఇక్కడ ఇంకో రకం అండి, ఇది ఏం లేదండి, ఇప్పుడు బ్రెడ్ది మనం కాల్చుకుంటాం కదా నెయ్యిలో, అది తీసేసుకొని ఇందులో ముంచాలండి. 2 sides ముంచేసి అక్కడ కొంచెం ఆయిల్ పోయాలి, పెనం మీద ఆయిల్ పోసేసి అది హీట్ అయినాక ఇది కాల్చుకోవాలన్నమాట రెండు దిక్కులా. సో ఇట్లా కంటే మనం ఇప్పుడు ఆమ్లెట్ లాగా వేసుకొని చేసుకుంటాం చూసిందండి, అదే బాగుంటుందన్నమాట. అట్లనే చేసుకోండి. ఇది ఎప్పుడైనా కానీ మనకి ఏదైనా తక్కువ అనిపించినప్పుడు, ఫాస్ట్గా కావాలనిపించినప్పుడు ఇట్లా చేసుకొని తినండి. ఇది కూడా బాగానే ఉంటుంది, బట్ అది బ్రెడ్ ప్లస్ ఆమ్లెట్ తిన్నట్టు ఉంటుంది, ఓన్లీ ఇది బ్రెడ్ దాని మీద ముంచుకొని తిన్నట్టుగా అనిపిస్తుంది అంతే. ఓకేనా. నెక్స్ట్ దీని తర్వాత కంటిన్యూ చేసేసామండి. ఇది అయిపోయిన వెంటనే మళ్ళీ ఆమ్లెట్ లాగా వేసుకొని అందులో బ్రెడ్ సేమ్ ఇంతకుముందు చేసినట్టుగానే చేసేసాను అనమాట. అసలు యాక్చువల్గా పొడుగ్గా అంటే పెద్దగా రావాలండి ఈ ఆమ్లెట్ అనేది,
కానీ నాకు స్ప్రెడ్ కాలేదు, చెప్పాను కదా ఆనియన్స్ వల్ల నాకు స్ప్రెడ్ కాలేదు, లేకుంటే దోశలు మడత పెడతాం చూసిల్లా ఈ బ్రెడ్ని మొత్తం కవర్ చేయాలన్నమాట. సో అట్లా నాకు కవర్ కాలేదు, ఇక ఏదో అనేసి ఇక హడావిడిలో చేశాను. అంటే మంచిగా చేద్దామన్నప్పుడు రాదండి, ఎప్పుడైతే మనం తొందరపడి చేస్తామో అప్పుడే వస్తుంది. నెక్స్ట్ ఇంకోటి కూడా నేను ఇక్కడ వేస్తున్నాను చూడండి, ఆయిల్ ఈసారి మంచిగా వేసాను చూడండి. ఇక్కడ నాకు స్ప్రెడ్ కావట్లేదు, సో అందులో ఇవి ఉన్నాయి కదా ఏమంటారు వీటిని, ఆనియన్స్ అవి ఉన్నాయి కదా, సో దానివల్లనే ఇది మొత్తం రావాలి అసలు. సో రాలేదు, పర్లేదు. సో బ్రెడ్ని తీసేసుకొని చుట్టుపక్కల మొత్తం ఇట్లా ముంచేసి దాన్ని టర్న్ చేసేసుకున్నాను. సో చూసారు కదా అండి, బ్రెడ్ ఆమ్లెట్ అనేది రెడీ అయిపోయింది అనమాట. సో వేడివేడిగా లాగిన్ చేసాము, బాగా అనిపించింది, కానీ చేసినా కూడా బాగానే ఉంది. మళ్ళా చెల్లెకు ఈవినింగ్ వచ్చినాక చేశానండి, అది మస్తు వచ్చింది. నేను వీడియో అనేది తీయలేదు అంతే. ఐ హోప్ మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా. సో ఇక్కడ నేను తినేస్తున్నాను అక్కడే, ఎందుకంటే టీ పెట్టుకున్నానండి. సో బ్రేక్ఫాస్ట్ చేసిన వెంటనే టీ అనేది కంపల్సరీ కాబట్టి అక్కడ పొంగిపోతుంది అనేసి అక్కడ తినుకుంటూ అక్కడ టీ చూసుకుంటూ ఉన్నాను, ఓకేనా. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్. కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా. మర్చిపోకండి, నా ఇన్స్టాగ్రామ్ పేజీ డిస్క్రిప్షన్లో ఉంటుందండి, కంపల్సరీ అందులో కూడా ఫాలో అవ్వండి, ఓకేనా. థ్యాంక్ యూ, టేక్ కేర్, బాయ్.